สุดยอดอะอาย ลุยถ่ายเอ็มวีทั้งวันทั้งทีบ่มีพ่อนก พงศกร แต่ว่าผ่านฉลุย เก่งหลาย สุดยอด ทักทายสบายดีเอฟซีแฟนคลับ มาพบมาพ้อกัน คลิปนี้ท่านผู้ชม ต้องขอโทษขออภัย หายไปทั้งวัน ลงสองคลิปมื้อเช้านี้ หายมิดจ้อย เพราะว่าออกไปทำการทำงานนอกบ้าน หาก็จะกลับเข้ามาสู่เฮือนสู่ซาน มีโอกาสได้มาเลื่อนมาจับมาถือโทรศัพท์ แล้วก็ไปเลื่อนเห็น โอ้โหย ทุกคนเอ้ย มหัศจรรย์ มื้อนี้เป็นวันพักของวงเสียงวิหค ศิลปินทั้งวงพากันพักผ่อนหย่อนใจ แต่อะอายบ่ได้พัก ถ่ายเอ็มวีตั้งแต่เช้าจนฮอดแลง พ่อจ๋ากะบ่อยู่ มีแต่ย่านุมาคุม เห็นภาพหลุดออกมาเป็นช็อตๆ บางภาพกะอะอายใส่ชุดแบบ จะว่าจั่งใดท่านผู้ชม ชุดเป็นตาฮักแหม เอิ้นว่าชุดอีหยัง แล้วก็จะมีแดนเซอร์สองคนขนาบข้างถ่ายรูป แล้วก็อีกตอนหนึ่งโทรหาพ่อเพิ่น คิดฮอดพ่อ อยากได้กำลังใจจากพ่อ แล้วก็อีกคลิปหนึ่ง อีกรูปหนึ่ง เป็นตอนน้องอะอายอุ้มตุ๊กตาใส่ชุดนักเรียนอยู่บนที่นอนอีหยังจักอย่างเป็นฉากๆ ไป ซึ่งเขาเจ้าก็บ่สามารถถ่ายเอามาให้เฮาได้เห็นหมดเนาะ จะเป็นการเรียกน้ำจิ้ม เรียกน้ำย่อยซื่อๆ หลุดออกมาเนาะ จากน้ำเพชรสตูดิโอก็ดี จากบอสนุก็ดี ซึ่งเป็นภาพที่ข้อยกล้าเว้าได้เลยว่ามาตรฐานสูง คุณภาพเต็มเปี่ยม อะอาย สกุลนพร ในวัย 13 ปี ผู้ใดเห็นเอ็มวีเพลงนี้พวกเจ้าจะฮ้องโอ้โหเลยทันที ข้อยกล้าการันตี ข้อยอาจจะบ่แม่นคอหมอลำ ข้อยอาจจะบ่แม่นปรมาจารย์เรื่องหมอหลอกหมอลำ เรื่องพอกเรื่องเพลง แต่ข้อยก็ติดตามอะอายมาเป็นระยะเวลาปีกว่า ปีหนึ่งนี่แหละ จะก้าวเข้า 2 ปีแล้ว อะอายเป็นแนวใด คุณภาพตั้งแต่ตอนข้อยเริ่มติดตามเป็นแนวใด กระแสชื่อเสียงเป็นแนวใด สำเนียงเสียงฮ้อง การแสดงของอะอายเป็นแนวใด ข้อยอาจจะบ่ฮู้หลาย แต่ข้อยก็ฮู้น้อยหนึ่งนะ ท่านผู้ชม เอฟซี แฟนคลับ ซึ่งมันเป็นเรื่องราวที่มหัศจรรย์หลาย เด็กคนนี้สร้างเซอร์ไพรส์ให้พวกเฮาได้ตื่นเต้นตลอดเวลาแหม โดยเฉพาะอันคนโสดโหมดเป็นตาฮัก ข้อยบ่คิดบ่ฝันว่าเอ็มวีมันจะมาออกในรูปแบบนี้ กินซะก่อน บ่ได้โฆษณาเด้อ บ่ได้เป็นของนำเข้า เป็นของลาว คนลาวอบเองเฮ็ดเอง แล้วเขาบ่ได้เป็นอันนั้นเฮาดอก บ่ได้เป็นสปอนเซอร์ หาก็เข้าบ้านอยากกินข้าวแน่ ฟ้าวอยากเฮ็ดคลิปนะทุกคนเอ้ย เอา มาต่อกันเลย เพลงนี้มันเป็นเพลง คนโสดโหมดเป็นตาฮักนี่ มันเป็นเพลงช้าหรือเพลงไวทุกคน เพราะว่าตอนไปเข้าห้องอัด คือข้อยบ่ได้ติดตาม ข้อยบ่ได้เฮ็ดข่าวนะ ตอนที่ไปเข้าห้องบันทึกเสียง ข้อยก็เลยบ่ฮู้ว่าเพลงนี้เป็นเพลงช้าหรือเพลงไว แต่ว่าเบิ่งตามการแต่งใส่ชุดเอ็มวีแล้วก็ โอ้ ข้อยคิดว่าน่าจะเป็นเพลงไวแบบโจ๊ะๆ บ่ น่าจะเป็นเพลงแบบโจ๊ะๆ แล้วน้องอะอายก็เป็นตาฮักอีหลีแหม คนโสดโหมดเป็นตาฮักวัย 13 ปี ใส่ชุดที่มันเป็นส่ง แล้วก็มันมารวมเกาะใส่คอ เกาะใส่บ่านี่นะ มันเป็นชุดโลดเดียวกันเนาะ แล้วยิ่งเพิ่มความเป็นตาฮัก เฮ็ดผมเป็นย้อยๆ ออกมาเนาะ เป็นตาฮักอีหลีแหมทุกคน โอ้โหย ข้อยบ่ฮู้แนวสิเว้า เว้าเป็นตาฮักอย่างเดียว เอ้า รายละเอียดให้ทุกคนไปชมคลิปนี้นำกัน เป็นคลิปสั้นๆ เนาะ ที่หลุดออกมาจากช่อง ขออนุญาตเด้อ ช่องตากล้อง ช่องสตูดิโอที่ไปถ่ายทำนั่นก็คือช่องน้ำเพชร ให้ทุกคนไปฮับชมคลิปวิดีโอเหล่านี้ซะก่อนว่าเป็นจั่งใด แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันโลดไป เปิดเอาลูก บอกว่าไงนะ รักอาหมิง แล้วก็ว่าอะไรนะ พูดเล่น ป้า รักป้าเหมียวพูดเล่นว่าซั่น ทีแรกป้าว่าสิถ่ายเอ็มวีทรอฟี่ 50,000 จะจ่ายมาจ้า 50,000 จ่ายมาเลย กี้บอกรัก เห็นแล้วบ่ทุกคน เห็นคลิปนี้แล้วบ่ ภาพบรรยากาศการถ่ายเอ็มวีคนโสดโหมดเป็นตาฮัก มีความแตกต่างบ่ ถ้าจะย้อนหลังกลับคืนไปช่วงปีกายนี่ อาอายยังโตน้อยๆอยู่เลย ตอนนั้นนะ ที่น้องอาอายใส่ชุดลาวสีแดง ไปถ่ายอยู่ที่พระธาตุพนม เพลงอีหยังของน้องเนาะตอนนั้นนะ สร้างกระแสฮือฮาให้คนทั้งสองฟากฝั่งแม่น้ำของขนาดเลย เอฟซีแฟนคลับฝั่งเวียงจันทน์นี่ดีอกดีใจ ที่บอสนก พงศกรตัดสินใจให้ลูกสาว อาอาย สกุณาพร ใส่ชุดประจำชาติลาว เนื้อเพลงมันก็มีคำเว้าคำว่าเกี่ยวกับผู้บ่าวเวียงจันทน์ เกี่ยวกับอีหยังต่างๆนี่แหละ แล้วน้องก็ใส่ชุดของลาวขึ้นเวทีหลายครั้งหลายคราว ตอนนั้นยังน้อยๆยังเป็นตาฮักอยู่ ยังมีพ่อมีนั่นดูแล แต่มาตกใส่ปีนี้นะ ผ่านมาเพียงแต่ปีเดียว คืออาอาย นี่ ผ่านมาเพียงแต่ปีเดียว เก่ง ความสามารถล้น พ่อบ่อยู่ก็สามารถไปถ่ายทำเอ็มวีได้ มีแต่ย่านุนั่งเฝ้า แต่บ่ได้เว้าอีหยังหลาย หลังจากคลิปและรูปถูกโพสต์ออกมาเนาะ นี่ วันหยุดว่าซั่นเด้ ไม่ต้องหยุด คนโสดโหมดเป็นตาฮัก อาอายถ่ายเอ็มวีแล้วค่ะ รอติดตามนะจ๊ะ ว่าซั่นเด้ เอฟซีแฟนคลับกำลังไหลกันเข้ามาถล่มคอมเมนต์ใส่ เท่ น่ารักมาก ว่าซั่น เอิ้นแน่ครับ ว่าซั่นเด้ เอ้า คือเป็นตาฮักแท้ ใส่ชุดนี้แล้ว เท่มาก คงถูกใจหลานสาวสุดๆ บ่าวอาย ว่าซั่นเด้ ปาด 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 หลานย่านุคือหล่อแท้จ้า ว่าซั่น ตาฮักหลาย ตาฮักอีหลี ว่าซั่นเด้ โอ้ยเนาะ ทุกคนเอ้ย แม่ อย่างเท่อะ เสื้อผ้าหน้าผมน่ารักมากค่ะ ว่าซั่นเด้ ฮือ น่าฮักมากเลยค่ะ ว่าซั่น แต่งตัวน่าฮัก ว่าซั่นเด้ คนนี้ก็บอกว่าน่าฮักเท่มาก มาดามอาอาย เนาะ นี่ น่าฮักคือเท่แท้ ว่าซั่นเด้ เอาไปล้านไลก์เลย อ้ายคือหล่อแท้ ว่าซั่นเด้ ป๊า เอฟซีแฟนคลับเว้าคำเดียวกันว่า คือหล่อคือเท่แท้ มันบ่แม่นสาวอาอายแล้ว มันแม่นบ่าวอาอาย สกุณาพร ลูกสาวของพ่อนก พงศกร ว่าซั่น ยกโป้ให้เลย ยอมรับ เสื้อผ้าหน้าผม การแต่ง โอ้ ช่างแต่งหน้านี่สุดยอด มุมกล้องจากน้ำเพชรสตูดิโอ สุดยอดยิ่งกว่า ท่านผู้ชม เอฟซีแฟนคลับ เอามาฝากเอามาต้อนกันเพียงส่ำนี้ก็แล้วกัน คลิปข้อมูลข่าวสารเกี่ยวกับอาอายถ่ายเอ็มวี คุณภาพสูง มาตรฐานสูง ออกมามันต้องเป๊ะเป๊ะ 100% รอท่าชม พ้อกันใหม่ในคลิปหน้าก็แล้วกัน สบายดี